హలో ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ స్టోర్. నా పేరు శేషు. ఈరోజు మన ఛానల్లో మరొక సరికొత్త అన్బాక్సింగ్తో మేము ముందుకు వచ్చాను. అది చిన్న అన్బాక్సింగేలండి, పెద్దది కాదు. అది వండర్షెఫ్ బ్రాండ్ నుండి జిప్పీ కార్డ్లెస్ చాపర్. ఇది ఇప్పుడు అన్బాక్స్ చేసి మీకు చూపిస్తాను. ఇప్పుడైతే మనం వీడియోలోకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, ఇదేనండి ఈరోజు మీకు చూపించబోయే వండర్షెఫ్ బ్రాండ్ వారి జిప్పీ 350 ml కెపాసిటీ గల కార్డ్లెస్ చాపర్ అండి. ఇది దీని బాక్స్ ఓవర్ వ్యూ చూడొచ్చు మీరు. ఇప్పుడు దీన్ని మనం అన్బాక్స్ చేసి చూద్దాం. సో ఫ్రెండ్స్, ఇదేనండి జిప్పీ కార్డ్లెస్ చాపర్. ఇది ఒకసారి మీరు ప్రొడక్ట్ని కూడా ఒకసారి చూడొచ్చు. ఫ్రెండ్స్, ఇక్కడ చూడొచ్చు, ఇక్కడ USB ఛార్జింగ్ కోసం కూడా మనకు ఒక పాయింట్ ఇచ్చారు. అలాగే పవర్ ఆన్ ఆఫ్ బటన్ పైన ఉంటుంది. ఒకసారి మనం ప్రెస్ చేసి పెట్టుకుంటే మీరు చూడొచ్చు, తిరుగుతుంది. ఫ్రెండ్స్, ఒకసారి దీన్ని ఓపెన్ చేసి చూపిస్తాను. ఇప్పుడు ఇది వచ్చేసి పైన మోటార్ అండి. ఇది సపరేట్ అయిపోతుంది. మోటార్ తీసిన తర్వాత ఇందులో మధ్యలో మనకు ఒక క్యాప్ ఉంటుంది, బ్లేడ్స్కి సపోర్ట్ ఇవ్వడానికి. అలాగే మనకి లోపల 3 బ్లేడ్స్ వచ్చినాయి, చూడొచ్చు మీరు. ఇవి పూర్తిగా 304 గ్రేడ్ అండి, SS బ్లేడ్స్ ఇవి. ఇది ఒకసారి మనం 3-4 అవర్స్ ఛార్జ్ చేసి పెట్టుకుంటే ఇది మనకి అల్లం కట్ చేసుకోవడానికి, అలాగే ఉల్లిపాయలు కట్ చేసుకోవడానికి, పచ్చిమిరపకాయలకి, టమాటాలకి ఏ విధంగా అయినా యూజ్ చేసుకోవచ్చండి. ఇది జస్ట్ 30 to 45 సెకండ్స్లో మనకి ఏదైనా సరే చాపింగ్ అయిపోతుందండి. ఈ మోటార్ వచ్చేసి మనకి 1200 mAh లిథియం అయాన్ బ్యాటరీతో వస్తుందండి. ఇది దీని మోటార్ కూడా ఎఫిషియెంట్ మోటార్ అండి, 30 వాట్ మోటార్ వస్తుంది. సో ఫ్రెండ్స్, దీన్ని కనుక మనం ఒక్కసారి ఛార్జ్ చేసి పెట్టుకున్నట్లయితే మనకి అప్ టు 25 సైకిల్స్ అండి. అంటే 3 to 4 అవర్స్ ఛార్జ్ చేస్తే చాలు, మనకి 25 సైకిల్స్. అంటే ఒక్కొక్క సైకిల్ వచ్చేసి 30 to 45 సెకండ్స్ ఉంటుంది. మనం టోటల్గా 25 సైకిల్స్ చేయొచ్చు దీంతో. అంటే 25 సార్లు యూజ్ చేయొచ్చు మనం. చూడొచ్చు, ఓవర్ వ్యూ వచ్చేసి ఇలా ఉంటుందండి. ఇక్కడ వండర్షెఫ్ బ్రాండ్కి ఇచ్చారు బ్యాక్ సైడ్. సో ఫ్రెండ్స్, ఇదండి ఇవాళ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన హోమ్ స్టోర్ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.